కొమరం భీం ఆసిఫాబాద్ జిల్లాలో అక్రమ మద్యంపై ఉక్కుపాదం మోపారు. చింతలమానపల్లి మండలంలో గత సంవత్సరం సీజ్ చేసిన సుమారు 21,15,000 రూపాయల విలువైన మద్యాన్ని పోలీసులు రోడ్ రోలర్తో ధ్వంసం చేశారు. జిల్లా ఎస్పీ కాంతిలాల్ పాటిల్ ఆధ్వర్యంలో జరిగిన ఈ కార్యక్రమంలో ఎన్నికల సమయంలో అక్రమంగా తరలిస్తున్న మద్యాన్ని ధ్వంసం చేసినట్లు అధికారులు తెలిపారు. నిబంధనలు ఉల్లంఘిస్తే కఠిన చర్యలు తప్పవని ఈ సందర్భంగా పోలీసు ఉన్నతాధికారులు హెచ్చరించారు. ఈ కార్యక్రమంలో జిల్లా ఎక్సైజ్ అధికారి, డీఎస్పీతో సహా పలువురు అధికారులు పాల్గొన్నారు. లైటింగ్ కూడా మంచిగా ఉంది కదా.